유자, 겨울차로만 드셨나요? 그런데 이 과일이 기침, 피로, 혈관, 피부까지 네 가지를 동시에 잡는 황금 과일이라는 사실 알고 계셨나요? 유자의 핵심은 헤스페리딘이라는 성분입니다. 헤스페리딘은 기관지 점막을 부드럽게 진정시키고 기침, 가래, 목 건조, 목의 따가움을 완화하는 데 도움을 줍니다. 그래서 환절기에 목이 칼칼하고 가래가 잘 안 떨어질 때 유자는 아주 빠른 진정 효과를 보여요. 예로부터 유자가 폐를 맑게 하고 기침을 식힌다 라고 기록된 이유가 바로 이겁니다. 유자는 비타민C 함량이 레몬의 3배입니다. 비타민C는 피로 회복과 면역 강화의 핵심이에요. 특히 나이가 들수록 하루 피로가 잘 안 풀리고 감기에 자주 걸린다면 비타민C 부족일 가능성이 높습니다. 유자 한 컵이면 몸이 맑아지고 피로가 덜한 느낌을 줍니다. 유자의 풍부한 루틴, 헤스페리딘, 폴리페놀은 혈관벽을 튼튼하게 만들어 혈압 안정, 손발 저림 완화, 붓기 감소에 도움을 줍니다. 실제로 중년 이후 유자를 꾸준히 먹은 사람은 혈류 개선 효과가 더 높게 나타났다는 보고도 있어요. 유자의 노란색은 카로티노이드 때문인데 이 성분은 피부를 보호하고 자외선으로부터 손상된 세포 회복을 돕습니다. 그래서 유자는 겨울철 건조함 당긴 피부톤 개선에도 도움을 줍니다. 그럼 유자 어떻게 먹는 게 가장 좋을까요? 생유자 꿀, 기관지 진정 즉효, 유자차 너무 달지 않게, 가래기침 완화 면역 강화, 유자청 한 스푼 따뜻한 물속이 편안해지고 피로가 줄어든, 유자 스무디씨 제거, 비타민 폴리페놀 흡수 극대화. 단, 시판 유자청은 설탕 함량이 높기 때문에 하루 한 스푼에서 2스푼만 섭취하는 것이 안전합니다. 유자는 그저 향기로운 겨울차가 아닙니다. 기관지 피로순환 피부까지 도와주는 아주 강력한 천연 황금 과일입니다. 환절기마다 목이 칼칼하거나 기운이 쉽게 빠지고 피로가 오래 간다면 오늘 유자로 몸이 편안해지는 변화를 느껴보세요. 도움이 되셨다면 좋아요, 구독 부탁드립니다.